เทพโจโฉเนาะค่ะ กำลังจะเข้าเต็นท์ล่างเนาะค่ะพี่น้อง ตามมาติดๆ เอาไปเรื่อยๆ นะ สามอันตรายค่ะพี่น้อง สำหรับทางด้านนี้เนาะค่ะ กำลังล้างอยู่ น่าจะได้ทีม ได้คิวจุดตั้งแต่เช้าเลยนะคะ สำหรับทีมงาน ส.สำราญทรัพย์ค่ะพี่น้อง ครับ ตรงนี้จะเป็นค่ายใดเนาะ อันนี้เหรียญลอดห่วงค่ะพี่น้อง เหรียญลอดห่วงก็เดินทางมาถึงแล้ว อันนี้จะเป็นสามอันตรายนะคะพี่น้อง ทางด้านนี้ก็จะเป็นค่ายบั้งไฟแสน โค้ชเจริญบวกกำไรแสน ผู้เฒ่ามักม่วนค่ะเพิ่นว่า ค่ายบั้งไฟกำไรแสนค่ะพี่น้อง ได้เดินทางมาฮอดแล้วคือกัน ณ สถานจุดบั้งไฟบ้านแสงน้อยค่ะพี่น้อง อำเภอเขื่องใน จังหวัดอุบลราชธานีนะคะ สำหรับค่ายนี้จะเป็นค่ายบั้งไฟแสนหนุ่มเมืองศรีค่ะ ทีเด็ดเมืองดอกลำดวนค่ะ ขอให้มันหมานเด้อค่ะ เดี๋ยวพาไปเบิ่งบั้งต่อไปค่ะพี่น้อง บรรยากาศตอนเช้าๆ เนาะค่ะ หน้าฐานบั้งไฟบ้านแสงน้อยค่ะพี่น้อง พาพี่น้องมาชมบรรยากาศตอนเช้าๆ นะคะ มื้อนี้บรรยากาศค่ะ อึมครึมค่ะ บ่ค่อยเปิด ฟ้าบ่ค่อยเปิดปานใดนะคะ ฝนบ่ตก แต่ว่าก็บ่มีแดดค่ะ สำหรับค่ายนี้ก็จะเป็นค่ายบั้งไฟแสนเทพตระกูล อ. เนาะค่ะพี่น้อง ออบสายจกเพิ่นว่า จั่งใดล่ะบัดนี้ ออบสายจก จกหยังน้อ จั่งใดก็ให้มันหมานคือกันเด้อค่ะเด้อ กำลังเตรียมเนาะค่ะ แต่ละค่าย ทางด้านนี้ก็จะเป็นค่ายบั้งไฟแสนเทพยาดา โอ้ เทพยาดา กำลังล้างพี่น้อง น่าจะได้คิวเช้าคือกัน เพราะว่าตอนนี้เพิ่นก็กำลังทำการล้างลงฮูแล้วเนาะพี่น้อง เริ่มล้าง เริ่มเตรียมแล้ว ค่ายบั้งไฟแสนเทพยาดา สำหรับด้านนี้นะคะ จะเป็นบั้งไฟแสนจากค่ายโกแก่ค่ะ ทีมงานบั้งไฟแสนโกแก่ ผู้เฒ่านักเลงบอกเลยนะ สำหรับทางด้านนี้ก็จะเป็นค่ายบั้งไฟแสนหนุ่มหน้าหวาน หวานอีหลีค่ะ สีเสื้อเพิ่น เบิ่งหางบั้งไฟเพิ่น หวานอีหลี ไปต่อค่ะพี่น้อง ไปต่อ พาพี่น้องเลาะเบิ่งเต็นท์ล้างบั้งไฟยามเช้าๆ สำหรับค่ายนี้ หลานปู่ยมจูเนียร์เนาะค่ะพี่น้อง บารมีเสี่ยถา ค่ายบั้งไฟเสี่ยถา เพิ่นก็จากไปแล้วเนาะค่ะพี่น้อง สำหรับค่ายนี้นะคะ ค่ายบั้งไฟแสนนครเสาเล้า กำลังทำการต่อหางอยู่ค่ะพี่น้อง ประกอบหางเข้ากับตัวบั้งไฟเนาะค่ะ ตอนนี้บั้งไฟก็มาหลายค่ายแล้วเนาะค่ะพี่น้อง มีแต่ค่ายเด็ดๆ มัดหนักๆ ทั้งนั้นเลยค่ะมื้อนี้ อันนี้ค่ายบั้งไฟแสนทีมงานเทพโจโฉค่ะพี่น้อง ที่เพิ่นแบกมาบางหัน เพิ่นได้หม่องล้างอยู่พี้เนาะค่ะพี่น้อง ทางนี้ก็จะเป็นค่ายบั้งไฟแสนนครหนองไฮค่ะ กันแล้วแต่เพิ่นว่า จั่งใดล่ะบัดนี้ กันแล้วแต่ แล้วแต่เธอสิไปบ่หรือสิ ค่ะพี่น้อง ไปต่อค่ะพี่น้อง ไปต่อ ค่ายบั้งไฟแสนเฒ่าส่ำน้อย เฒ่าส่ำน้อย ตกลงสิเฒ่าหรือสิส่ำน้อยเนาะ บาดนี้เนาะ มีทั้งเฒ่า มีทั้งส่ำน้อยอีหลีเด้อพี่น้อง ขอให้มันหมานคือกันค่ะ ด้านนี้ก็จะเป็นค่ายบั้งไฟแสนนครหลวงค่ะพี่น้อง กำลังเตรียม อู้ย มื้อนี้มีแต่ค่ายใหญ่ๆ มัดหนักๆ พี่น้องเอ้ย ยังทางนี้อีกค่ายหนึ่ง ตอนนี้ค่ายบั้งไฟเขามาบ่ทันได้ครบเนาะค่ะพี่น้อง เพราะว่ามันยังเช้าอยู่ ตอนนี้เวลา 10 โมงกว่าๆ ค่ะพี่น้อง ค่ายบั้งไฟเขามายังบ่ทันครบเนาะค่ะ สำหรับทางด้านนี้ก็จะเป็นค่ายเก่งเจริญค่ะ ทีเด็ดบ้านเสียม ทีมงานค่ายบั้งไฟเก่งเจริญ ขอให้ทุกค่ายมันหมานนะคะ มื้อนี้ขอให้ทีเด็ด 400 ส่ำซิมทุกๆ บั้งค่ะพี่น้อง ที่ลี่เลย ทางนั้นก็กำลังเข้ามาอีกแล้วเนาะค่ะพี่น้อง ตอนนี้บั้งไฟจะหลั่งเข้ามาเรื่อยๆ ค่ะ เพราะว่ามื้อนี้บั้งไฟบ่ได้น้อยนะคะ จุดบั้งไฟหลายค่ะ เดี๋ยวไปชมกันต่อในคลิปหน้านะคะ